한국 최고의 장타자라 불리며 군더더기 없는 스윙을 보여주는 올림픽 국가대표 안병훈 선수를 알아보겠습니다. 1991년생, 키 187cm, 몸무게는 87kg이며 유튜브 구독자 1.22만 명, 인스타 팔로워 2.8만 명을 보유한 프로 골퍼입니다. 힘차게 뻗어나가는 그의 스윙은 비거리를 늘리고 싶은 골퍼들이 찾는 스윙 1순위로 손꼽히고 있으며 올해 초 우승을 눈앞에서 놓쳤지만 자만하지 말라는 느낌을 받았다라고 받아들이는 그의 발언은 최고의 멘탈을 가졌다는 평가와 더불어 수많은 골퍼분들이 멘토로 삼으며 올림픽에 대한 기대감을 키워주고 있습니다. 8년 만에 출전하게 된 올림픽인 만큼 최고의 역량과 시원하고 안정적인 샷으로 꼭 메달을 획득하여 한국의 타이거 우즈가 되었으면 합니다.